มาแฮงๆ นี่ คือว่าลมลงเลยเถียงเลย เอ้ย บัด ปวกเนี่ยมันขึ้นหลายแล้ว มีแต่ปวกขึ้นเลยพุ้น เป็นห่วงนะพี่น้อง เป็นห่วงน้องๆ เพิ่นแหละ ย่านตก ย่าน โอ้โหย ตะปูถอนเบิดอันนี้เนาะ นอน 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 จักคนก่อนอยู่เทิงนี่นะ สอง สองคน สองคน เออ ใช่ เราก็ผู้หุ่นดีอยู่เนาะ บัดพ่อกับแม่เด้ซะ นอนลุ่ม โอ้ นอนลุ่ม โดย นี่บ่นอนเพิ่นเนาะ บ่หนาวบ่อยๆ บ่โทรบ่ หนาว หนาวเนาะ โอ้ เอาเสื้อผ้าหน้าแพรนำนี่ขังเอากลางคืนแล้วเนาะ บ่ บ่ได้ขัง บ่ได้ขังเลย บ่ได้ขังเลย โอ้ มีแต่มาตุ้มอย่างเดียวเนาะ โดย โดย พี่น้องเอ้ยเนาะ พ้อกันมื้อนี้กะ ป๊าดเถอะ ลมกะแฮงๆ พี่น้องเอ้ย เอา มื้อนี้บ่ได้มา บ่ได้ไปสวนมันพี่น้องเอ้ยเนาะ มื้อนี้กะออกมาถ่ายคลิปข้างนอก กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วพี่น้องเอ้ย มื้อนี้เนาะพี่น้องเนาะ ทั้งบ่าวแสนหรือว่าทีมงานเฮาก็ได้เดินทางมาอยู่ที่บ้านนาคามพี่น้องเนาะ ถือว่าทางบ่าวแสนเพิ่นได้รับหน้าที่เป็นสะพานบุญเนาะ ซื้อเครื่องครัว แนวอยู่แนวกินพี่น้องเอ้ย มอบให้ นี่แหละพี่น้องเอ้ยเนาะ ครอบครัวหนึ่ง บ่ฮู้ว่าชื่อเสียงเรียงนามชื่อแนวใด ครั้งแรกพี่น้องเอ้ย ทางบ่าวบุญเผยกะไป มาฮอดมาถึงแล้วกะ พาพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเข้าไปถามไถ่โอ้ลมกับเพิ่นก่อนพี่น้องเนาะ บ่ฮู้ว่าเป็นเคสของไผเนาะ ได้ยินว่าคือของบ่าวไล่บ่พี่น้องเนาะ บ่าวไล่ ไปเข้าไปโอ้ลมเบิ่งพี่น้องเอ้ย มาฮอดมาถึงเลย ป๊าดโธ่ บ่หนาวอ่ะนี่นะ ป๊าดโธ่ สบายดีเด้อเนาะ น้องคนใด น้องอึ่ง เป็นเอื้อยบ่ โดย คนนี้น้องตัน โดย เป็นน้องเนาะ โดย โอ้ สบายดีน้องอึ่งน้องตัน พากันนอนอยู่นี่เลยบ่นี่ โดย บ่หนาวบ่ หนาว หนาว หนาวก็ต้องอาศัยผ้าห่มหลายๆ ผืนแน่เนาะ เออ เจ้าบ่ย่านมันหักบ่ ย่านนั่นแหละ ย่านแหละเนาะ โดย เออ เจ้านอนอยู่พี้เหรอ ไผนอนอยู่พี้จ้ะ พ่อกับแม่ พ่อกับแม่ โดย โอ้ เบิ่ง เบิ่ง เบิ่งทางพื้นพี่น้องเอ้ย โอ้ ค้ำไว้แล้วทางน่ะ โธ่ บ่กล้าขึ้นเลยเนาะ ย่านหักเลยเนาะ เด้พี่น้องเนาะ มื้อนี้ทางทีมงานหรือว่าบ่าวแสนเพิ่นก็ซื้อข้าวเครื่องเนาะ โดย มามอบให้ครอบครัวของน้องอึ่งน้องตัน จักปีก่อน้องอึ่ง 11 11 โดย อ๋อ น้องตันเด้ 10 ปี 10 ปี โดย บ่ได้เข้าโรงเรียนบ่ เข้า เข้าอยู่ เบิ่งโอ้ลมกับ โอ้ เจ้าเบิ่งหักแล้วดุดหึมผม เอ้า จุมน้องก็อยู่นี่เว้ย ถ้าน้องไปนอนพี้ด้วย นอนพี้เด้อ เทิงพี้ใด เบิ่งแน่ มันสินั่นลงน่ะ เสาซิวนี่ปวกกินเบิดแล้วนี่ โอ้ เอา สบายดีเด้อน้องเด้อเนาะ บ่กล้าได้ข่อยตัวนั้น เสานั่นไปเลยพุ้น โอ้ย อ๋อ โธ่ เหลือเอ็นเดียวนิดหน่อยหนึ่งน่ะ พวกคอยยองเลยเด้ ดีได้บ่ตา เอานี่แหละ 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 กูอยากได้ช็อตก่อนเด้ ช็อตตก ว่าเขามานำกันเด้อมื้อนี้เนาะ เอา เฮ็ดหยังอะ เอา เอา เสียน เสียนบ่ เสียน เอาออกก่อน เอ้ย แต่ยันกระพากนี่แท้ มา ใส่ เห็นน่ะ เจ้าสิจับอาหารบ่ เออ นี่ก็ได้ข่อยน่ะ บ่ขึ้นดอก เนาะ ยันหักได้ เออ เนาะ วางหม้อน้ำมันลวก อยู่นี่ได้จักปีแล้วเนาะ 3 3 ปีเลย โดย 3 ปี อ๋อ 3 ปีพี่น้องเนาะ อยู่ ยังยามไฮ่ยามนายามฝนก็พากันอยู่นี่แหละ บ่ ขึ้นไปนอนเถียงพุ้น นาดง ไปเฮ็ดนาอยู่พุ้นเด้ โอ้ โอ้ นาสองท่งบ่ บ่ นาอันนี้บ่แม่นนา เออ นาหญ้า นาหญ้า โอ้ โดย ได้มาอาศัยอยู่พี้ โดย เนาะ ตายบ่ แล้วเขาจะบ่กล้าขึ้นนะ เนาะ ลงไปนอนอยู่ห้างอยู่หยังอยู่ลุ่มพุ้นเนาะ เอ้ยเนาะ มันสิปลอดภัยกว่าหรือว่า ลมมาแฮงๆ นี่ คือว่าลมมันลงเลยเถียงเลย เอ้ย บัด ปวกเนี่ยมันขึ้นหลายแล้ว มีแต่ปวกขึ้นเลยพุ้น เป็นห่วงเลยพี่น้อง เป็นห่วงน้องๆ เพิ่นแหละ ย่านตก ย่าน โอ้โหย แต่ปูถอนบ่ได้นี่เนาะ นอน นอนจักคนก่อนอยู่เทิงนี่นะ สอง สองคน สองคน เออ ใช่ เราเป็นผู้หุ่นดีอยู่เนาะ บัดพ่อกับแม่เด้ซะ นอนลุ่ม โอ้ นอนลุ่ม โดย นี่บ่อนนอนเพิ่นเนาะ บ่หนาวบ่อยๆ บ่โทรบ่ หนาว หนาวเนาะ โอ้ เอาเสื้อผ้าหน้าแพรนำนี่ขังเอากลางคืนเนาะ บ่ได้ขัง บ่ได้ขังเลย บ่ได้ขังเลย โอ้ มีแต่เอามาตุ้มอย่างเดียวเนาะ โดย แต่ละคนจักปีแหละ จักปีเจ้า 11 11 ผู้นี้ได้จ้ะ 10 ปี 10 ปี เออ ปีหนึ่งเนาะ เป็ดไข่ไก่พี่น้องเนาะ อันนี้บ่าวบุญเผยเนาะ นี่อ้ายชื่อบ่าวต้าเนาะ โดย จื่อไผแน่แล้วทีมงานที่เข้ามานี่ จื่อไผแน่เนาะบาดนี้ เอ้า จื่อไผ ไผนี่ ไผเข้ามา เคยเข้ามาแหละ จื่อ ไผเข้ามาเลย เจ้าไปหาผู้มาก่อนกินนี่จื่อบ่ บ่แสนนะ จื่อ เออ จื่อ บัดก่อนๆ เด้ค่ะ ก่อนๆ หั่นแบบทีมงานอื่นเด้ ไผมาหาเจ้าครั้งแรกอะ บ่าวแก้ว เออ บ่าวแก้ว โอ้ บ่าวแก้วเนาะ บ่แม่นบ่าวแก้วนี่บ่ ทางให้ก็ได้ โดย อันนี้เนาะ เออ ตักแล้ว เอ้า ว่ามันบ่แม่นนาเจ้า ทางเจาะสร้างแค่นี้ก็ บัดชุมเจ้าไปอยู่พุ้นเด้จ้ะ เที่ยวเอา โอ้ เที่ยวเอา เออ โดย โดย ว่าได้ตัวนั้นมันยกย้ายบ่ได้เนาะ บ่ บ่ได้แล้วทางน่ะ มันต้องได้เที่ยวมาตักมาเอาแล้วพี่น้องเอ้ย น้องปัดไซเพิ่นก็มาแต่เถียงน้องหยังก็ น้องบุญมาบุญมี โอ้ น้องบุญมาบุญมี โดย แฝดบ่ โดย บุญมาบุญมี เพิ่นเจาะสร้างแล้วว่ามื้อนี้ก็เนาะ โดย โดย เจาะ โอ้ มื้อนี้ก็บ่าวแสนนำมาม่าปลากระป๋อง แม่น เครื่องครัวนะ บ่ได้กันเนาะ ของใช้เครื่องครัวเนาะ เกลือ ปลาแดก แป้งนัว พี่น้องเนาะ ขนม เอา บัดพ่อแม่เจ้าไปไสซะ พ่อไปตัดไม้ แม่อยู่นี่ อ๋อ โอ้ แม่เจ้าบอก โดย แม่เจ้าบอกกินน้ำหยุ่มน้ำก๊อกน่ะ โดย เออ พ่อไปตัดไม้แล้ว โดย ตัดไม้เฮ็ดหยังครับ เอาลงเตาบ่ บ่ ตัดไม้มาเฮ็ดเถียง มาเฮ็ดเถียงไม้อันนี้ เออ โอ้ ว่าแต่เว้าเรื่องเฮ็ดเถียงนี่ก็เป็นจั่งใดก็สิเฮ็ดแบบเป็นเถียง หรือว่าเฮ็ดเป็นแบบเป็นเฮือน เป็นเฮือนก็แม่น เป็นเถียงก็แม่น อ๋อ อยู่ในเซตเดียวเลย โดย เพราะว่าได้ยินบ่าวแสนถามอยู่ในเรื่องนี้เนาะ แม่น คือว่าซุมเจ้าขาดผ้ากระจาดบ่ หรือว่าสังกะสีบ่ ประมาณนี้แหละ แต่สรุปแล้วจั่งใด๋ซะ มีผู้ใหญ่เพิ่นช่วยบ่เรื่องเฮ็ดเฮือน มีบ่ มีแต่บ่าวไล บ่าวไล แก้ว อ๋อ แก้ว โอ้ แบบว่ามีเบิดตัวเฮือนเลยบ่ หรือว่าหากำลังได้ตัวไม้มัน เพิ่นเว้าสู่ฟังอยู่บ่ กำลังได้ท่อไม้มัน เออ แสดงว่ายังบ่พอเนาะ โดย แสดงว่า ต่อไปกะจักสิได้หยังแหละ จักสิแล้วบ่แล้ว เออ แต่ว่าตอนนี้น่ะได้แต่ไม้ก่อน โดย เออ เอา แสดงว่ายังผู้ใดอยากสมทบนี่ยังได้อยู่ได้ซั่นพี่น้องเนาะ แม่น ยังสมทบได้อยู่ ยังสมทบกันได้อยู่ได้ ยังหลายอย่างอยู่ได้ ฟังเว้านี่ เออ ว่าแล้วพี่น้องเนาะ ซุมเจ้าก็เฮ็ดนาบ่เนาะ เฮ็ด เฮ็ดนาคือกัน บ่ บ่ได้หลาย บ่ได้หลายเจ้าเนาะ โดย ซุมเจ้าเป็นคนบ้านนาขาวบ่ บ่ บ่ บ้านใดซะ บ้านน้ำพุ บ้านนาแวกบ่ บ่ บ้านดงนางงาม ดงนางงาม โดย นางงาม อ้ายบ่ได้ฮู้ซำใดว่าอยู่เซิงใดนี่นะ เพราะว่าตอนลงมาหนังเสื้อลับ ดงนางงาม เออ มันขึ้นไปทางใด ขึ้น เทิง เทิง เมืองใหม่ เมืองใหม่อัศพร เออ เมืองใหม่อัศพร โดย เออ ลงมาอยู่ไกลอีหลีเด้อเนาะ โดย ลงมานำ อยู่นำไฮ่นำนาเนาะ ล่วงมานี่เนาะ โดย แล้วเพิ่นเห็นนี่แหละ ล่วงมาพี้เลย แต่ถ้าเห็นก็อดบ่ได้คือกันเด้พี่น้องเนาะ ไว้สิอยากถาม เบิ่งนี่ว่าค่ำเอาอยู่นะ กินข้าวกับหยังซะน้องมื้อนี้ เรียบร้อยนี่ ป่นกบแล้วก็ ป่นกบ โดย ขุดเองบ่ คือซื้อบ่ ขุดเอง โอ้ ได้อีกโตมื้อนี้ ได้สี่ เมื่อวานนี้ได้สี่โต เก่งแท้เนาะ ได้สี่โตพุ้นน่ะ ตอนเช้าได้สาม ตอนแลงได้ตัวหนึ่ง อ๋อ แรกๆเนาะ ก็ให้บ่าวไลสองโต โอ้ กบยาม ขุดไฮ่นานี่บ่ โดย คักได้กบ คักแล้ว แจ่วกบ ข้าวบักกะเดาเนาะ บ่ คักแล้วแหละ เออ คักแล้วบัดนี้ โอ้ ไว้อยู่พี่น้องเอ้ย หลอกฟืนหลอกไฟ ไผซื้อมาให้ตัวนี้ฮะ ซื้อเอง ซื้อเองบ่นี่ โอ้ ซื้อเอง พอได้แสงสว่างเนาะ ได้แล้วก็ซื้อ เอาแล้วกับพี่น้องเจ้ามีจักคนก็ สองคนนี่บ่ โดย เออ สองคน แม่เครื่องครัวเนาะนี่เลย เออ แต่ว่าเสานี่นะมันขาดได้เสานี่ โอ้ย เรียบร้อยแล้ว โอ้ย นะ คุยแฮงอยู่ ต้องดู เขามาแล้ว เขามาเขาอยู่จักหึมกันมาเองเนาะ เออ ข่อยยังว่าอยู่เซียนหาอยู่ เอา ตอนนี้ โอ้ ลมไปถามแม่เราก่อนเด้อ เอา มันเป็นจังซี่ได้พี่น้องนะ ก็สิย่องๆขึ้นมานั่นนี่ โอ้ เราเห็นหยังในก๊อกไม้น่ะ หยุ่มไปเช้าเนาะ สบายดีเด้อแม่เด้อ เลี้ยงเป็ดเลี้ยงไก่อยู่ เออ หากระทั่งแล้วใหม่ๆได้นี่เนาะ โดย แม่น้องเอิงน้องตัน โดย มาแต่ไสเมื่อกี้นี่นะ มาแต่พาน้องเขยไปเป่า น้องเขยบ่นั่นน่ะ โดย เออ เพิ่นเป็นไปซัง เอา เพิ่นเป็นตับ ตับลาย ตับสังเขา บ่ กับบัดนี้ทั้งเมยเลย บัดนี้ละพาเป่าวันศิลป์ เออ แล้วเราไปแน่ได้เดี๋ยวนี้เรามีสีว่างั้นนะ เออ โดย โดย เรากินห้าไม้แต่บ้านน้องกินเด้ เองหลังนั้นเลย ป้า อยู่กันดนนะบ่มาอยู่นี่ ได้ 2-3 ปีนี่แหละ 3 ปีนี่แหละแม่มา 3 ปีนี่ โดย แต่ก้าวก็อยู่บ้านแม่พุ้นแหละ เมืองใหม่จะก่อน บ้านดงนางามพุ้นแหละ เอา คือได้มาอยู่พี้ เอา บ้านโพ มาอยู่ผมมันแดด อยู่บ้านโพ บ้านแม่ เออ นี่คือบ้านผัวเนาะ โดย เออ แต่ก่อนน่ะอยู่พุ้น เออ เที่ยวไปเที่ยวมาบ่ สิมีเวลาก็แม่ก็มือ บ่มีเวลาก็อยู่ มาอยู่พี้ บ้านก็มันบ่ให้หน้าบ่หลายว่าซี่นะ ดำสี่ห้าไฮ่ เขาปั่น โอ้ย น้องก็หลายคนนะ น้องทำ แล้วบัดนี้มาอยู่พี้แหละ เออ ปั่น พอได้ ก็บ่หลายคือกัน เขาก็หลายคนคือกัน ว่าซี่ พอได้อยู่ได้กินเลยมาอยู่พี้เนาะ โอ้ย อยู่พอกินก็บ่กุ้มมาแล้ว บ่กุ้มบ่ ชอบบ่กุ้ม กูมื้อนี้ได้ซะ บ่กุ้มนะ หมดเลย ซื้อเลยได้ ซื้อแล้วเดี๋ยวนี้ โดย เออ คือตอนนี้นะ หลักก็คือเรื่องข้าวเนาะ ที่ว่า เบิดพี่น้องเนาะ มีแต่ซื้อ ซื้อมื้อนั้นก็คืออ้ายลี่เพิ่นว่าอ้ายเอามาซื้อให้เพิ่นสอบหนึ่ง สอบหนึ่งนี่กุ้มบ่เดือนหนึ่ง บ่กุ้มแล้วมันก็ บ่กุ้มบ่ โดย เอ่อ ครอบครัวนี่มีกันอยู่สี่คนเนาะ โดย ตอนนี้สี่คนนี่แหละ ลูกสองคนนั่นนะ บ่กุ้มกินพี่น้องเอ้ย ข้าวสอบหนึ่ง เออ ได้ซื้อข้าวป๋อง มีแต่ ข้าวโหลนั่นแหละลูก มีแต่ซื้อข้าวป๋องข้าวโหลเนาะ โดย คุมื้อนี้จะเฮ็ดหยังซะแบบนี่ได เฮ็ดเวียกเฮ็ดงานบ่ พ่อมีแต่พ่อและแม่ก็บ่ได้ไป อ๋อ สิได้บ่ได้ ก็มันน่ะของ ว่าแล้วก็ แม่บ่ได้ มีแต่พ่อเนาะ กับพ่อแม่น่ะบ่ได้ไปไส ก็อยู่นำลูกเท่าโซ่ อยู่ลูกอยู่นี่นะเนาะ ให้ เขาก็ เนี่ย ไปหากินโซะกินซี่นะลูก ลูกหั้นใด โดย ไปหากินซี่ โดย ดูน้ำโคกน้ำเค้กนี่นะเนาะ เออ น้ำโคกน้ำนี้แหละลูก เพิ่นได้มื้อละจักโลบัด มื้อละ 2 โล มื้อละโล โอ้ โซ่ให้น้อง ตามที่ว่ามื้อพ่อกินซี่หลายเนาะ พ่อหลายก็ได้หลายเนาะ แม่นแหละ พ่อหลายก็ เออ พอได้ซื้อข้าวเนาะ เออ แม่นแหละ พ่อก็เฮาโรงงานโรงเลยนี่แหละ เอาไล่ให้กับมื้อ 150,000 แล้ว มื้อละ 150,000 บ่ได้อยู่แนวนี้แหละ ไป ไปทุกมื้อเนาะ ไปคืนนี้แล้วไปปาดไม้ปาดหญ้า คันให้แต่เราไม่จัก โอ้ เราก็หาไปสิไปอยู่ บ่แล้วก็ นั่นแหละ แต่ว่าชุมอ้ายเพิ่นก็อีพ่อก็ได้พ่อเป็นน้อยนึงแล้ว นั่นก็บ่ได้เป็นคืนนี้ก็จนดึกจนมืดไปแล้ว เราแก่ไม้มาสิ เออ ไม้อันใด แม่ไปแซ่หนองเลยเด้ 5 เซนเลย เรายังสิตัดแล้ว มันหญ้าโพด มันบัก คือไม้นะ หามาเองบ่ โอ้ นี่แหละ หามาเอง สิปลุกสิเฮ็ดไม้พี่น้องเนาะ ภายในปีนี้บ่ ได้ไม้มาแล้ว เสาสิอยู่เฮาได้ซะ เสาแล้ว แล้วพอดี เสาชิวมันก็เอาอยู่หน้าเราเองหา โอ้ มื้อนี้นั่นเรา หาไม้อยู่หน้าเพิ่นเอง ตีตับมาแล้วล่ะ ไม้เส้นตัวน้อยล่ะวะ โอ้ ทางปลายมันก็สิได้ดอกเป็ดปู โดย แล้วค่ำพุ้นแหละเรามา เราไปปาดอีเด้ ตีตับแล้วเลยเนาะ เราไปซอยมื้อนี้ซื้อน้ำมัน น้ำมันเบิด เอามาก็ 13 เส้นแล้วล่ะวะ แล้วไล่เบิ่งไม้ก่อนล่ะ มื้ออื่นน่ะสิตัดเสามาล่ะวะ เอามาหน้าเราหั่นแหละ ไม้แดงเบิด เออ คักแล้วไม้แดง ไม้แดงเหรอ เลี้ยงหมูนำบ่ โดย หมูน้องสาว ลูกสาวนี่แหละสองโต สองโต โดย เออ เลี้ยงหมูนำ เลี้ยงเป็ด เลี้ยงไก่นำแหละเนาะ โดย นี่แหละจังอยู่ อาชีพเฮา จะอยู่บ้านน่ะมันบ่มีเด้อ ทอดอดบ่อนปลูกเฮือน มันหอม มันหอมเนาะ โดย ก็เลยมันสะดวกอยู่พี้ก็มาอยู่บ้านผัวพี้ก่อน โดย อยู่พี้แหละเนาะ โดย มันเดินกว้างเด้ โดย มันกว้าง มันนั่นสบายกับพ่อ อยู่บ้านน่ะแม่พัดโอ้ยมีแต่ผู้อย่างเดียว นั่นแหละแม่จึงมาอยู่ แม่นว่านี่ค่าหัวนี่ว่าบ่ เออ แม่นหมดแหละ ของเขาหมดแล้ว ดินเขาหมดแล้ว เกี่ยว เออ ญาติพี่น้องอันเดียวกันเลย มูลเดียวกันเนาะ เออ มูลเดียว ลูกเรา 10 ปลายคน ปลา ลูกเราไม่น้อยได้ลูกแม่ แต่ว่าเพิ่นทันได้แบ่งกันนะว่าบ่ ยัง เขายังบ่ได้แบ่งกัน แล้วผู้ใดเฮ็ดก็เฮ็ดหั่นนะ ของเรานะ ผู้เอ้ย ผู้ที่สองที่สามล่ะ ว่าผู้ที่สามบ่ โดย ของเราเว้าแล้วก็สุดนำลาวนะ แต่หั้นมีแต่น้องหมด เห็นลาวเว้าเด้อ เด้อเฮือนลาวนะ เห็นลาวเว้าแล้วก็สุดเลย เออ แม่นลาวเว้าแหละ แม่น ทางน้องนุ่งก็แม่นแบบตกลงโอเคแล้วเนาะ เออ ชุดลาวเนาะ เออ ชุดอ้ายครับว่าแล้วก็ เออ ของเราเป็นอ้ายเบิดเด็ก เอ้ยก็แม่ญิง เอ้ยก็แม่ญิง โดย ผู้ชายผู้เดียว ผู้ชายก็หลายอยู่ค่ะ มันน้องเบิด เออ น้องเนาะ เป็นน้องแล้วเนาะ แต่ว่าเราเป็น น้องแล้ว ผู้ชายที่ใหญ่นี่เนาะ ผู้ชายใหญ่เท่าลาวนั่นเป็นใหญ่ แต่หั้นน่ะน้อง ลูกเต้าก็บ่ได้เข้าโรงเรียนบ่น้องเพิ่นนี่ บ่ เข้าก็เข้า แล้วมันเข้าแล้วก็แม่บ่มีเงินละออกมื้อปีแล้วนี้ อ๋อ ออกปีแล้วนี่ โดย มันบ่มีเงินส่ง มาแล้วซื้อเครื่องซื้อหยังแล้ว ก็เลย ไปใหญ่แล้ว ปีนี้ รถล่างก็บ่มี มีแต่จอดนี่มันตายรถกะ ใช้งานบ่ได้เลยเนาะ เออ ไปใช้เลยได้ มันจะจอดอยู่นั่นนี่นะ เวทมาถามไปเลยละ เนาะ เออ ก็คือบ่ได้เฮียนเลยปีนี้เนาะ บ่ บ่ได้เฮียน มีแต่ เขาก็เข้าอยู่กันแหละแม่แหละ บ่เข้าเลย บ่มีเงินส่งเฮียน บ่มีเงินแล้วว่ะ ก็เลยออกมาซอยเวียกพ่อแม่เนาะ อยู่ไฮ่อยู่นาอยู่บ้านนี่แหละ เห็นมื้อหนึ่งมาสองมาสามแล้วปีนี้ โอ้ มันผู้เอื้อยน่ะบ่ เอื้อยน่ะ เออ น้องอำห้อง ป.5 มันก็ สิเข้า ม.แล้ว ม.แล้วปีนี้ ที่ว่า สิ ม.กันนะเนาะ น้องแหละ อันน้องแค่นี้คิดไรเก่งกว่าเอื้อยนี่น้อยนึง อ้าว ผู้น้องนะผู้เอื้อยนั่นแหละ เขาก็จะเข้าคือกันแหละ ปีนี้ก็ไม่ได้เข้าหรอกว่ะ เมื่อมึงกูกับเขาก็คือเข้าคือกัน หาแม่บ่มีรถลัดคือส่งน้องนั่นแหละ คือครั้งแรกที่ว่ามีผู้เขามาหานี่ ทั้งไผแน่ ครั้งแรกเลยนี่ แต่แล้วผู้ถามพ่อแม่ก็หาเขามา พ่อแม่ก็มาบ่ โดย ไปมาแต่พาน้องเคยไปเป่าเพิ่นไม่แก้ม เป็นจั่งใดดีใจบ่ ถ้ามีทีมงานมาแบบว่าผู้หลักผู้ใหญ่เพิ่นช่วย โอ้ ดีใจ ดีใจเนาะ แม่ก็บ่ได้หายเลย เด็กดีใจแล้วเนาะ ใจแล้วเนาะ ผู้ช่วยเห็น เอาก็ดีใจนำพี่น้องเอ้ยเนาะ ดีใจ คือเห็นว่าทาง เพิ่นผู้ช่วยกะ บ่าวหยัง บ่าวไล่ บ่าวหยัง บ่าวเพิ่นสิเฮ็ดหยัง เฮ็ดเถียง เฮ็ดเถียงให้เนาะ เฮ็ดเถียงหรือว่าเฮ็ดเฮือนนั่นแหละ ดีใจนำพี่น้องเอ้ย กับคุณและบ้านกกบกพุ้นแหละ กกบกน่ารักพุ้นแหละ เขาซื้อกะเห็นได้ซื้อหยังกับพุ้นแล้วกลายมาสั่งใหญ่พุ้น ไกลเติบได้นี่ ฮะ ไกลเติบแล้ว ของทางนี้ก็ปีภาษากะ บ้านไอ้แก้วพุ้นแหละ ของแม่ บ้านไอ้แก้วก็มีละ บ้านแม่ไอ้แก้วกกบกได้ อ่ะ พี่น้องเอ้ยเนาะ ก็ประมาณนี้แหละพี่น้องเอ้ย มื้อนี้ก็มีทางบ่าวแสนเพิ่นเนาะ หรือว่าทางผู้หลักผู้ใหญ่เพิ่น ซื้อแนวอยู่แนวกินเนาะ เครื่องครัว มามอบให้มื้อนี้ ถือว่าเป็นมื้อแรกหรือว่าครั้งแรกที่ได้มาเห็นที่พักที่เซาเพิ่นพี่น้องเอ้ยเนาะ มันสิลงแล้วได้ในเช้านี่ เอาลง เอาลงเลย ลมนี่ โอ้ย มันหึ่มเลยนี่ อันนี้ก็ไป ปวกขึ้นเนาะ ไปเว้าไม้นำปู่เอ้ย แดง ทั้งไม้ ทั้งไม้เส้นไม้สังเลยละเว้า ไทยแต่ว่าเฮามีไม้เนาะ หามีไม้ไปเครื่องมือเองได้ลูก แต่ว่าเครื่องมือแนวนึงก็ปาดอีกก็แพงอีกได้ เฮานี่เฮามีเครื่องมือแหละ เฮาเฮ็ดเอาเอง ซื้อแต่น้ำมันเนาะ เออ ซื้อแต่น้ำมันกันลีนนั่นแหละ แต่ แท้ เอาก็ค่อยเฮ็ดค่อยหาค่อยทำไปแหละเนาะ ลาวก็ไวเติบแล้ว ก็ได้สองมื้อเลย โอ้ ได้สองมื้อก็ได้ 13 เซน 13 เซนเลย เอามา 13 เครื่องมันก็ได้แหละ มีแต่เสามาแล้วก็เครื่องขึ้นโค้งแล้วก็มีแต่นะ ซื้อฝาซื้อแป้นแล้วก็เอาไม้แป้นหรือว่าเอาสังกะสีนะ ตัวนั้นแหละ เฮาสิได้ซื้อนะ แล้วก็มันนั่น ขอก็เลยว่า เพิ่นว่าเอามาไล่มาอีกก่อนว่าปาดมาอีกแหละ มื้อไล่เบิ่งแล้วมื้ออื่นน่ะสิไปตัดเสาเพิ่นว่า เสาก็หกต้นหนึ่งดอก ลาวสิปลูกพริกได้นี่เนาะ โดย ปลูกพริกได้โพน นี่แหละสิยับขึ้นพี้ เออ บ่นี่บ่สิปลูกนั่น โดย โอ้ เพิ่นจัดที่ไว้แล้วเนาะ แม่นแหละ ถางไว้เด้นี่ ถางไว้แล้วก็มัน สิปลูกจักแมตรคูณจักแมตรก่อนนี่ บ่จักนำลาวแล้วก็ยังบ่ฮู้ ของลาวยังกว่าแก่ไม้มา ยังบ่หมดไปแก่อีกแล้ว ค่ำพุ้นแล้วลาวว่า เออ ยังไปเอาไม้อยู่ โดย อ๋อ ถ้าลมเนาะ สวนบักพริกของพายของเจ้าบ่น่ะ ไปพี่น้องเอ้ย ก็ประมาณนี้ โอ้ ลมกับเพิ่นแล้วเนาะ ลาวก็สินี่แหละ แม่นลาวก็สิปลูกอยู่นี่บัดนี้ บักไม้บักหยังออกเนาะ เครือหวายเลยเนาะ นี่แหละพี่น้องเอ้ย โอเค พี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวลำลาจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อเนาะ ผิดพลาดประการใดเนาะ โอ้ย สบายดีเด้อน้องเด้อ สบายดี ดีใจนำเนาะ แต่ว่าเพิ่นยังค่ำมาอยู่นี่สาวหนึ่งพี่น้องเอ้ย เอา ขอบบุญขอบคุณหลายๆ เด้อ FC พี่น้องที่เข้ามาติดตาม เป็นกำลังใจทางบ่าวบุญเผยเนาะ ฝากกดไลค์กดแชร์กดติดตามเด้อพี่น้องเอ้ย เสียงลมอาจสิแฮงแหน่หน่อยนึงพี่น้องนะ ลมแฮงมื้อนี้เนาะ ลาพี่ลาน้องไปซะก่อนแล้ว สบายดีเด้อพี่น้องเด้อ สบายดี สบายดี